เคยเฮ็ดเฮือนที่ผ่านมานั่น เคยถ่ายลงยูทูบหรือว่าเคยถ่ายลงเลย เพิ่นมักท้วงพี่น้องเนาะ ถ้าว่าเฮาแนมไปเลย มันล่วงกันอะนะ โดย พอมันล่วงกันปั๊บเลยเพิ่นมักท้วงว่า โอ้ มันบ่ดีเด้อสินะ มันคลำเด้อ ตัวนี้ก็มานี้ ตัวนี้เนาะ ประตูตัวนี้ ประตูทางนี้ก็ไขเข้าในเด้อ มันจะง่าย ประตูห้องนี่ ไอ้ ประตูห้องนี่ไขเข้าในเขาว่า ตัวนี้ อ่ะ บ่แล้ว ฮะ ไขออกนอกแล้ว ไขออกนอกบ่ มันก็ไปคือกันเบิดแหละ ธรรมดา ออกนอก ออกนอกเบิด อันในเบิด เข้าในแล้วมันต้องไขออกนอก เพราะในก็ต้องในเบิดนอก ข้างใน เออ ข้างในเบิดก็เบิด นอกเบิด มันจะถือ อ๋อ เพราะว่าเขาตั้งวงกบนี่แหละเด้เนาะ โอ้ ที่ก่อน อ่า แม่นเลย บ่ได้ เฮาก็เบิ่งนำแหน่เด้ เทื่อเฮาแบบ เออ แม่นเลย ก็ดีพี่น้องเนาะ เออ แม่นเลย คนเฮาถ้าว่าขี้คร้านแอวยาวก็นั่นเป็น แม่นเลย มันจับมันบาย มันก็ เป็นแบงมั้ง เออ บ่เป็นก็หน่อยนึง ได้บาทนี่ กลับเลยนั่น โดย สบายดีเด้อน้องเด้อ โดย มาจับกล้องเพิ่นบ่ อ๋อ เออ อดเอาน้องเอ้ย อีกบ่โดนดอก อีกจัก 3-4 เดือน เฮ็ดได้ สิซื้อรถใหญ่บ่ วิทย์หน้าฝนแล้ว ฮะ อันนี้ เห็นผู้ใดก็อยากไปเบิด มีอยากลม อยากได้เบอร์ อยากได้เฟซ เอาอีกแล้ว พ่อ อันมาละฝ่ายกัน เจอไปเดือน แต่ว่าไปซื้อน้ำ แต่ว่าไปซื้อน้ำก็สองนะ อ้ายเอ้ย สองเด้ สองเด้ เออ โอ้ย มาสองถุงนี่เด้ เออ มันบ่แม่นสองถุง เสื้อขาว เสื้อสีขาวกับเสื้อสีหมอก จะบอกหา เออ โอ้ย ไปไป เป็นจั่งใด๋คือสู้บ่นี่บ่ได้ พี่นะ ยืนเฮียงพี่ เออ เออ โอ้ ได้ผู้บ่าวใหม่หรือบ่าวนิ้วบัดนี้ เอาบ่แล้วก็จะสุเขินหลายๆ สบายดี เอฟซี เพิ่นหั่น โอ้ อยากไปสั่ง ผู้กินได้วะ ผู้กินได้วะ ลนอยู่เนาะ จะบ่ได้เขินหยังแล้วก็ได้ เอา โอ้ หยอกไปก่อนเลยนะ น้องเราจนมาจักเพราะว่า อ่ะ อย่างเนาะ เออ เจอมวยแก่ซะเนาะ แล้วหากำลังซ่อมนี่ เออ น้องน้อยรถจังใส่สังเวียนเลย โอ้ เสียงใหญ่ มันเสียงว่าก็ตะเลิดเลย เออ ร้อนเลยนะ น้องเพิ่นจะปบเลย น้อย ปะให้เพิ่นใหญ่ซะก่อน น้อย บอกแล้ว อย่าทำลายเยาวชนแม่ เอาไว้หยอกน้องเพิ่นเด้อพี่น้องเด้อเนาะ จังใดก็ ได้เนาะ อันนี้น้อยเอ้ย ขอกราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ เอฟซี กันเบิดสุขุสุคนพี่น้องเอ้ย บ่ว่าอยู่ทางฝั่งลาวฝั่งไทยหรือว่าทางต่างประเทศนำเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าพี่น้องเนาะ ทางน้องบี้เพิ่นก็กำลังสิกลับ เพิ่นว่าสิกลับก่อน เพิ่นว่า เพราะว่าสิล่วงลงเมือเฮือนสาวเบล หรือว่าน้องเบล โดย เอา โอเคน้อง โอเค โดย ไป โชคดี โชคดี แบกน้ำไม่หน่อย ให้กูแม่ ว้าเด้อ ว้าเด้อ อย่าไป อย่าไป ว้า เด้อ อย่าไป อย่าไป เอาย่านหน่อย มื้อหน้าเขาบ่ได้กล้ามาเลยหน่อย แต่มื้อหน้าเพิ่นบ่กล้ามานี่เป็นย้อนเจ้าหน่อย คนสิมาหลิ้นมาหัวก็บ่กล้ามาเนาะ สิว่าร้ายขนาดนั้น กูเป็นนางร้ายนี่ได้เลยค่ะ นางร้ายได้บ่ มานี่ มานี่ เออ มาสิถือให้ มัดใหม่ในผม มัดผมใหม่บ่ เออ มันเป็นตาย้านนะ เป็นอสุอสะ เป็นบ่งามหูบ่งามตานะ มันตัวยั่วเพิ่นบ่ เออ มันตัวยั่ว มันตัวยั่ว มันจะคือคนเฒ่านะ บ่จะว่าเฮาเฒ่าบ่ เอาก็เฒ่าแล้ว ทำนี่แหละ มันเฒ่าน้อยซื่อเนาะ เออ จังว่าแท้ นั่นกำลังติดตั้งประตูวงใหญ่พี่น้องเนาะ บ่ได้มีแบบพ่อฮักแม่ฮักโทรหยังเพิ่มเติมบ่ เกี่ยวกับเฮือนกับซาน บ่ อันว่ามีเพิ่นถาม เพราะว่าก็สิบอกให้เพิ่นตั้งเสลียงนั่น เห็นเอฟซีมักเม้นพี่น้องเนาะ ถ้าว่าตั้งชื่อพี่น้องเอ้ย แต่ว่าการไขประตูเฮาแล้วมันก็บ่ โอ้ย มัดบัดนี้แฮงคักบาดนี่คือหางนกกระจอก ข้างหลังบ่ เออ เดี๋ยวมัน เออ เดี๋ยวมันไปงามที่หลังอีกอ่ะ ลองแบบอ้วนๆ จุกขึ้นจักบาทเดียวหน่อย แบบอ้วนๆ เฮ็ดจุกไว้อยู่ทางนั่นนะ พอแล้ว ฮะ นี่เบิ่ง อ้ายสิแนะนำเนาะ ย่านว่าแบบ นี่พี่น้องเนาะ คือซาเคยเฮ็ดเฮือนที่ผ่านมานั่น เคยถ่ายลง YouTube หรือว่าเคยถ่ายลงเลย เพิ่นมักท้วงพี่น้องเนาะ ถ้าว่าเฮาแนมไปเลย มันล่วงกันอะนะ โดย พอมันล่วงกันปั๊บเลยเพิ่นมักท้วงว่า โอ้ มันบ่ดีเด้อสินะ มันคลำเด้อสินะ โดย และอันนี้แหละก็เลยบอกช่างว่า เออ บ่ต้องตั้งตรงเด้อ ว่าซั่นนะ ย่านเพิ่นท้วง โดย ก็บ่ฮู้ว่าสิถูกใจเพิ่นบ่ หรือว่าปลุกเฮือนตามใจผู้อยู่ ผู้อู้ตามใจผู้นอนได้ บ่ได้ฮู้หยังเด้อ บ่ได้ฮู้หยังบ่เจ้ากะ บ่เลย พ่อแม่บ่ได้ช่างเว้าบ่ เพิ่นบ่ได้เว้า บ่ได้บอกบ่ บ่ นี่กะ อ้ายกะเคยเห็น FC เพิ่นว่าบ่ต้องตั้งตรงกัน ประมาณนี้อะนะ โดย โดย ตั้งตรงกันนะ มันบ่นี่ใช่ โดย แล้วก็ประตูตัวนี้นะ เข้านี้พี่น้องเนาะ อันนี้เป็นบานคู่บ่ บานคู่เด้เนาะ เออ ย่านว่าเป็นบานเดียว โอ้ บานบัก ผู้นี้พาย เอ้ย เดี๋ยวดิ ครับ เขาอะไรเนาะ บานคู่แหละ หรือว่าตัวนี้กับมานี้ ตัวนี้เนาะ ประตูตัวนี้ ประตูทางนี้ก็ไขเข้าในเด้อ มันจะง่าย ประตูห้องนี่ ใช่ ประตูห้องนี่ไขเข้าในเขา ตัวนี้ อ่ะ บ่แล้ว ฮะ ไขออกนอกแล้ว ไขออกนอกบ่ ไปคือกันเบิดเลย ออกนอก ออกนอกเบิด อันในเบิด เข้าในแล้วมันต้องไขออกนอก เพราะในก็ทำไมเบิดนอก ข้างใน เออ ข้างในเบิดก็เบิด นอกเบิด มันยังถือ อ๋อ เพราะว่าเขาตั้งวงกบนี่แหละเด้เนาะ มันต้องไขออกนอก คือตัวนี้ไขมานี่ มานี่ บ้านมันจะเช็ดว่า ไขไปพุ่น เพิ่นไปหานี่ชุด โอ้ มันสิไปฮอด ได้หรือ ประมาณนี้ อ่ะ พับได้ ได้ พับได้เลย พับได้อยู่ ใบก็สิบ่ใหญ่เนาะ ประมาณ ได้ บ่เนาะ ก็แล้วแต่ผู้มักนะ แต่ว่าอันนี้เว้าส่วนตัวเจ้าของซื่อๆ แต่ว่าเป็นเฮือนเจ้าของน่ะ ไขเข้าในน่ะมัน เออ ก็อีกอัน เออ ไขเข้าในก็ได้ เออ อันนี้เฮาได้ตั้งให้เด้ อันนี้เว้า ไขออกนอก ข้างในบัดห้องบัดกว้างได้ แม่น ถ้าวางโต๊ะวางตั้งได้ บ่กีด เอาไขออกไปก็บ่กีด คันบ้าน ได้ คันเฮาไขเข้าใน มันตั้งโต๊ะไขเข้าไปเนี่ย แม่น แต่ว่า ไขออกนอกเลยมันกว้าง บ่ มันคือว่ามันมักบ่คือกัน พอเข้าไปปุ๊บเนี่ย เฮาก็งับเข้ามาไว้อยู่เด้ มันก็โล่งคือเอา เออ มันก็โล่งคือเอา เออ ได้อยู่ คือมันเฮาตั้งโต๊ะ มันก็คาโต๊ะมัน โดย เอาไว้เครื่องไว้ของ มันก็ติดไขเข้าไป เนี่ยขอด้วยกันเลย ไขเข้าใน เกะกะ เกะกะติ เออ เอาไว้ เพราะฉะนั้นแล้ว จัดเลย น้องน้อยมันบ่ฮู้หยังดอกน้องน้อยเนาะ มีแต่งามอย่างเดียว งามอย่างเดียว บ่ได้ฮู้หยังเลย เออ กะบ่เป็นหยัง กะคือเก่าหั่นแหละ โดย ฮู้ก็สร้างบอก สร้างเว้า บ่ยากเนาะ บ่ให้ สร้างสิเคลียร์ดอกติ เขาเลยเฮ็ด คือตามระบบมัน เออ เอาสร้างคือเอาตามระบบมันละพอ ว่า คือเว้าหั่นแหละพี่น้องเนาะ ก็ได้ปรึกษากันพี่น้องเนาะ เพราะว่ามันเป็นเฮือนของน้องน้อยพี่น้องเนาะ เป็นเฮือนของน้องน้อย และเฮาผู้เป็นช่าง แล้วก็ผู้เป็นสะพานบุญ แล้วก็แบบ กับประสานงานกัน ปรึกษากันซื่อๆดอกพี่น้องเนาะ เพราะว่าบัดงูมาถามน้องน้อย บัดน้องน้อยแล้วก็บ่ฮู้หยังอะนะ แต่ว่าให้อ้ายบ่เฮ็ดให้ หรือว่าถ้าช่างบ่คำแนะนำก็ ผมก็บ่เคยมีพี่น้องเนาะ โดย แต่ขนาดบ่าวต้านี่ก็ยังบ่ได้ฮู้เรื่องหยังพอผู้ลึกได้ เกี่ยวกับเฮือนซานนี่พี่น้องเนาะ ก็พอแต่แบบนี้แหละ ได้อยู่ เพราะว่าเฮือนเฮามันหอมพี่น้องเนาะ เฮือนเฮามันหอม มันเฮ็ดจั่งใดมันก็หอมคือเก่าหั่นล่ะพี่น้องเนาะ โดย แต่ก็คืออ้ายเข้าใจอยู่ คืออันที่พ่อรัฐลาวเว้านะ โดย แบบคือความหมายของลาวนี่ ลาวให้อันก่ออันห้องตัวนี้นะ ห้องลงมาอีก เออ ยับมาอีก โดย แล้วเฮาสิได้ห้องกันกว้างไป แม่นแหละ คือความหมายนั่นแหละ แล้วก็ประตูก็อยู่ในอีกบัดนี้ แม่นแหละ จับอยู่ จับอยู่ อ้ายสาธิตให้เพิ่นเบิ่ง เบิ่งเนาะ แต่หมดนี้พี่น้องเนาะ พี่เจ้ามายืนใกล้ปู่เจ้าพี่ นี่พี่น้องเนาะ คือลาวน่ะให้ก่อออกมาประมาณนี้สินะ เอามีรูปแบบอยู่ ลาว เออ ประมาณนี้ปุ๊บเลย ลัดไปซี่แล้วว่ะ แม่น แต่ประตูอยู่นี้บัด มันก็ ตัวนี้วงกบใหญ่อยู่นี้แล้วว่ะ เนาะ แม่นแล้ว แม่น อันนี้คือ แบบของเพิ่นเว้าเนาะ แบบของเพิ่นเว้า แต่ว่าบัดตัวนี้แหละ มันก็สิหอมออกมาบัดนี้ เราว่าหอมก็อย่า มันเป็นบ่อนย่างขึ้นไปซื่อนะ แม่นเลย แต่ว่าบัดทางพ่อปู่ เราเว้าก็มีผลเด้อ โอ้ย ไว้ตั้งโต๊ะตั้งหยัง เราว่ามันกว้างไปสิ แม่น นั่งจิบกาแฟ เราว่า โอ้ย เนาะ เออ แม่นแหละ อีกอย่างก็ทำเฮาน่ะก็ต่อไปอีกก็ได้นะ เออ อ้าว คือสิแล้วนี่ ทางนี้มันนี่ โอ้ เฮาอยากเอาโต๊ะ แม่นบ่ แม่น แม่นเลย เฮาอยากเอาโต๊ะมาไว้นั่งกินข้าวกินข้าว หรือว่ายามหมู่คู่มา แม่นบ่ แม่นเลย นั่งอยู่ระเบียงเนาะ มันก็กว้างออกอีก แม่นบ่ ลมชมวิวแล้ว แม่นเลย บ่อยู่ มันไอเดียแต่ละคนบ่คือกันหั้นนะ แม่น ตัวนี้มันเป็นห้าวเลย แม่นเลย เป็นห้าว แม่นเลย ถามว่าผิดบ่ ถูกบ่ บ่ พี่น้องเนาะ บ่มีตัวผิดตัวถูกดอก แต่ว่าแบบบ่คือกันซื่อ แม่นเลย เพิ่นเฮ็ดเฮือนเจ้าอยู่ได้ ให้เพิ่นแม่ โอ้ฮะ เดี๋ยวเพิ่นเอาก็ปั๊บเลย ยอมเลยเนาะ ยอมเลยเนาะ แม่น แต่ โอ้ ไข่เพิ่นให้จักหน่วยนี่ หนึ่ง สอง สาม สี่ ห้า เออ ยังห้า มื้ออื่นยันกินอะตอยอยู่มื้ออื่นนี่เนาะ มื้ออื่นยันต้มอะตอยอยู่มื้ออื่นเนาะ มื้ออื่นต้มไก่ ต้ม เออ ขาดกินขนมจ่อยเลย เนาะ เกลือจะบ่เขา เกลือหน่อยเด้อ แล้วกับปลาลายมือเนาะ เกลือหน่อยเด้อ ก็มื้ออื่นไปกะขาเด้ มื้ออื่น มันจ่อย ไปเอิ้นเฮา ไปเอิ้น อ้ายบ่ได้ยิน เอาบาดเช็ด ขาดไปที่ไปนี่ แต่มีแนวมาเอิ้นเอาขวัญได้น้อย จังได๋ มาเอ้ย มาเด้อ มาได้ไหมตัวกะ เออ มาแล้ว เออ มาแล้ว ย่านเด้อเนาะ เออ เมื่อวานนี่ ตัวเล่าเรื่องผีอันมาทวงทอง ตัวเห็นบ่นะ อันนั้นพวก เห็นแล้ว เห็นแล้ว เออ เห็นแล้ว ผีทวงทอง นั่นแหละ บ่ แบบอยู่หน้าเจ้าเองเห็นบ่ อ้ายก็ลืมถามว่าอยู่ไสนั่น อยู่หน้าผู้เฒ่า อยู่หน้าทง อ๋อ มันอยู่ทางทงพุ้น ยันว่าอยู่หน้าเจ้า แล้วอยู่บ่อนจุดใดหั้นนะ โพนบ่อนใด อยากไปเบิ่งสิดอก อยู่ทงพุ้น หน้าผู้เฒ่าพุ้น มันเป็นเจ้าโพนของเจ้าพ่อเด้ เพิ่นเฮ็ดหอเฮ็ดหยังไว้บ่ บ่ เออ แต่ก่อนนี่เวลามันชินมันยังสิเห็น มันเห็นแบบใด มันเป็นแบบพองขึ้นมาโลดนี่ บ่ เห็นคน เห็นนั่นแหละ เออ เห็นพี่บุ้ยนี่ แม่นแหละ เออ แบบยามมันชินมันหยังนะ มันสิผู้แบบมันเป็นห้องได้ ห้องลงไปได้ เนี่ย น้ำเซาะเด้ เออ พี่น้องเนาะ นี่นักชาย เออ โตตีไปทางโตตี บ่แม่นผีตี ผี ให้คือนี่นะ ให้ เฮาตอนนี้ เออ เนาะ เถอะ นั่งเฝ้า นั่งกดดันเพิ่นหลาย ไปหากัน ยันบ่เที่ยงบ่ เบิ่งจะนั่งเบิ่ง จะนั่งเบิ่งให้สมใจซะ เนาะ เอา โอ้ วิธีก่อน แม่นเลย บ่ได้เฮาก็เบิ่งนำแน่เด้ เทื่อเฮาแบบ เออ แม่นเลย ก็ดีพี่น้องเนาะ เออ แม่นเลย คนเฮาถ้าว่าขี้คร้านแอวยาวก็นั่นเป็น แม่นเลย มันจับมันบาย มันก็ เป็นแบงมั้ง เออ บ่เป็นก็หน่อยนึง ก็ยังว่า เออ พอฮู้หั้นนะ โดย เอ้ย ก็เบิ่งตอนเพิ่นก่ออยู่เด้เนาะ คือบ่ตาเว้าแล้วพี่น้องเนาะ ถามว่าเป็นบ่ ก็พอได้ แต่ว่าย่านมันเรื่องความละงาม ความเรื่องละเอียดนั่นแหละพี่น้องเนาะ โดย ก็ย่านมันบ่เข้าวิธีพี่น้องเนาะ ย่านมันบ่ถูกสูตร บ่ถูกเป้าหั้นนะ โดย โอ้ ฉันปล่อยให้บ่าวต้าก่อ คือช่วงถ้าบ่มีงบเข้ามาเลยนี่ จักสิเป็นแบบใดแล้ว คนเขาหลาย คนเขาหลายโพดแหละ อ้าว บาดนี้ งานสิเข้าลูกไผ่อีกแล้วเนาะ บาดนี้ มาอย่างนี้นะ ก่อต่ออยู่ ปั๊บ จำได้ปูนแบบปูนกาวโลดนี่ แฮงบ่ได้เว้าได้เนาะ เอาไว้ เหนียวปั๊บปั๊บปั๊บเลย เบิ่งพี่น้องเนาะ มันสิถืกความพออันรัฐจะเว้าบ่ พอรัฐลาวเว้านี่ 955 ก้อนเนาะ โดย เบิ่งพี่น้องเนาะ ได้เพื่อทุบเพื่อเตาะแตกหยังแบบนี้แหละ เออ เพื่อตัดเครื่อง แต่ว่าก็บ่เบิดเอาพันเนาะ บ่เบิดก็ดี ไว้ก่อห้องน้ำ ไว้ก่อ เหลือหลายแฮงดี มันบ่พอแล้วมันเนี่ย เออ ไว้ก่อบันดอกบันไดมันพี่น้อง หลายขั้นตอน โอ้ ยังหลายขั้นตอนอยู่ บันดอกบันได ต้องมีได้บันไดหรอก บันไดเด้ นี่แหละ อ่านขึ้นมาเนาะ เย็กย้วยคือรถบัดเฒ่าเด้จ้ะ หลังคดหลังกองเลย สามคัน สามคัน เลย ประตูน่ะเบิ่งเด้อ โป่งเยี่ยม มันเป็นใบโป่งเยี่ยมนั่น อ้ายถามใบหนึ่งเท่าไหร่วะ ลืมแล้ว ในคลิปมีอยู่ดอกพี่น้องเนาะ บ่าวต้าถามอยู่ หรือว่าสามีลืมจำบันทึกเอาบ่ ตอนบ่าวต้าถาม เพราะว่ามันจำเป็นเด้ ถามไว้ก็ยังสิได้ซื้ออยู่เด้พี่น้องเนาะ โดย พอเฮือนแล้วก็ได้ซื้อมาใส่ได้นี่ บ่ใส่ประตูโป่งเยี่ยมก็บานเจี๊ยบเท่านั้นแหละ เพื่อจะเข้าก็เข้าเนาะ แม่นเลย พวกนี่ก็เป็นชื่อใช้ตัวแทนนี่ก็ บ่ ดงเห็นราคาอยากแข็งเด้อ บ่แม่นว่าอยู่เซโนอยากถืกกว่า ดงเห็นกับเซโนนี่ต่างกันหลายอยู่ นี่ คือแบบเครื่องใช้คือกัน อยู่ดงเห็น โป่งเยี่ยมนี่ นี่โป่งเยี่ยมนี่ 350,000 อยู่แถวนี้ เซโนนี่ 310,000 ลดกัน 40 พัน อยู่ไส อยู่ไส ลงหมอก ลงหมอกผม อ๋อ ขายสองเบื้องมันคือสองเบื้อง โดย โอ้ นั่นน้องชายเจ้า แม่น้องฮักนี่นะ โดย บ้านผมยัง นี่แหละพี่น้องเนาะ เฮือนซานลานแป้นใกล้สิแล้วแหละ เพิ่นมีหลายคนอยู่พี่น้อง อย่าถิ่มอย่าปะน้องน้อยเด้อ บ่าวต้า ว่าซั่น เด้อพี่น้องเนาะ กะบ่ถิ่มไปไสดอก แต่ว่ามีเวียกมีงานกะเที่ยวมานี่แหละพี่น้อง บ่มีกะซำน้องน้อยเพิ่นบ่ได้ไปไสกะมาเนาะ โดย ได้มาแวะมาเล่น โดย มาเล่นมาเล่นเนาะ แล้วก็เอื้อยเพิ่นก็เว้าอยู่พี่น้องเอ้ย มาเอาก่อน เออ เอา บอกน้องเพิ่นนี่เด้อ บ่าวต้า สั่งสอนน้องเพิ่นแหน่ โดย อย่าให้น้องเพิ่นหลง หลงก็คือแบบบัดได้เด้นะ บัดได้แล้วบ่ให้หลง โดย ก็คือแบบให้เป็นตาฮักตาแพงคือเก่าซี้นะ โดย เพราะว่า FC แพงหลายเนาะ โดย FC หลวงหลาย ให้เป็นตาฮักตาแพงคือเก่า สมมุติ โอ้ย สิไปทำงาน สิไปหาเงินหรือก็ บอก ให้บอก ให้ดีๆ บ่แม่นจะ โดย มาหาเรา เอ้า น้องน้อยลักไปหาเงินแล้วซี้นะ แบบมาอยากไปนี่ก็เฮาไปหั่นไปได้นี่เนาะ เออ แบบว่า ไปรับจ้างกันเด้อ ซั่นซี้ หรือว่า โอ้ ถ้ามีเวียกมีงานไปรับจ้างรับบ่ายก็ โอ้ อ้ายเอ้ยเนาะ เอ้ยเอ้ยเนาะ แบบเฮาขอไปหาเงินหาคำก่อนเด้อซี้นะ ไปรับจ้างหั่นนี่ คนเฮามันก็แม่นอยู่ว่าเพิ่นซอยเฮาแล้ว เฮาก็ต้องซอยเจ้าของแล้วบัดนี้ แม่นแล้ว หาแล้วบัดนี้เนาะ โดย ว่ามันบ่มีผู้ใดสิซอยเฮาตลอดไปได้ แม่นเลย คือเรื่องเฮือนเรื่องซานมันแล้ว แล้วก็นี่แหละพ่อแม่และพี่น้องเนาะ ผู้อยู่และก็อยู่อาศัยเบิ่งแยง สมมุติว่ามีเวียกมีงานอยากไปพี่น้องเนาะ โดย แต่ว่าบ่มีเวียกมีงานไปก็ถ้ามีอาชีพมีแผนสิเฮ็ดหยังนู่นนี่นั่น ก็ค้าขายให้มื้อนำบ้านนำหยังก็เฮ็ด นี่ โดย เว้าพื้นในอนาคตพี่น้องเนาะ โดย แต่ยังดนอยู่ดอก ยังสิได้เบิ่งน้องน้อยพุ้นดนดอก ยังเฮือนครัว ยังห้องน้ำ ยัง แม่น หลายแนวอยู่ ยังหลายอย่างอยู่ ถ้าว่าบุญน้องเพิ่นมีฮอดพุ้นพี่น้องเนาะ โดย เอาผัวก็บ่ให้บอกแนว เออ เอาผัวนี่แฮงบอกแล้ว พอได้กินชิ้นงัว จักไผสิเอาเนาะ ขนาดถ่าบ่าวนิวนี่เราเห็นได้อะ ว่า มีแต่ถ่าบ่าวนิวแล้ว บ่าวนิวบ่เอาก็เบิดแล้ว เบิดแล้วติ เบิดแล้ว แต่น่ะเห็นไผคือว่า อ้ายอ้ายอยู่ เอาก็เฮ็ดแซวเด้ เฮ็ดแซวลิ้น แต่ว่า แซว ความจริงก็บ่าวนิวผู้เดียว เอา สมมุติว่าบ่าวนิวกันในใจลึกๆ แล้วเนี่ย แล้วคนปากแข็งคือละมักเจ้าอยู่บัด เจ้าไปแซวผู้นั้นผู้นี้ บางทีแล้วอยู่เด้จ้ะ อ้าว ใจออกเด้ นี่ตัวเห็นไผแล้วมีแต่แซวลิ้นซื่อ แซวลิ้นนี่ เออ บ่ได้ เออ ใจออกเด้อ้าย โอ้ บ่ว่า บ่ธรรมดาเด้ผู้นี้ บ่ว่า เออ ว่าหั่นนะ เพราะฉะนั้นแล้ว แค่กัน น่า โอ้ โดย ว่าแล้วยังเป็นผู้บ่าวผู้สาวพี่น้องเนาะ โดย เฮ็ดโลด แนวบ่ผิดบ้านผ่านเมือง โดย บ่เฮ็ดแนวมันผิดศีลธรรมเด้อพ่อ คืออ้ายแล้วนี่ผู้สาวอยากมาหยอกเราก็มาได้เด้นี่ แม่นนะ เราบ่มีเมีย เราบ่มีเมีย เราบ่ได้มีตรงนิ้วนางด้วยนี่ เออ หาบ่ได้เด้ติ เออ เออ ยัง เออ ไอ้ตัวจริงๆ ครับเราอะ โอ้ บ่น่าเชื่อ โอ้ บ่น่าเชื่อเลย น้อยเชื่อบ่ บ่เชื่อหรอก เออ บ่เชื่อดอกติ เออ เชื่อจังได๋เนาะ บ่มีเมีย เออ เชื่อ แล้วเราว่าโสดจริงๆ เหรอ คือให้เราใหม่ เออ จริงอ้ายบ่มีเมีย บ่เชื่อแล้วล่ะ ช่างเวียดแต่คนลาวสิล่ะ ช่างเวียดคนลาวบ่เคยมีเมีย โสดลูกหนึ่ง ยังซิงอยู่ เออ โสดลูกหนึ่ง โสดลูกหนึ่งอ่ะ แต่ยังซิง จักไผก็ คิดอีกเลย อ่ะ ลืมละ นะ ลืมละ เออ แต่ละคลิป โอ้ บ่รอดจัก แต่ละคลิป แต่ละคลิป เศร้าใจจริงๆ มื้อแลงกินข้าวกับหยังเด้ มื้อแลงเนาะ ปลากระป๋องไข่ ปลากระป๋อง ปลากระป๋องมี ปลากระป๋องโรซ่า ไข่ อันเว้าคักแน่อยู่ มื้ออื่นนี่สิต้มไก่บ่ ถ้าสิต้มไก่แล้วเฮาสิบ่ซื้อแนวกิน เพราะว่าถ้ามีแล้วก็อย่าสินะ ถ้าว่า เออ บ่ทันมีก็สิซื้อขึ้นมา เพราะว่ามื้ออื่นนี่อาจจะได้ขึ้นมาแต่เช้าอยู่ เพราะว่าช่วงสวยๆ แล้วสิกลับลงเมือส่งสการพ่อน้องเบล ลางเทื่อ ต้มกินน่ะอยู่ในภาคตอนเที่ยง เนาะ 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 ช่วงเที่ยง ให้ได้กิน ช่วงบ่าย อ่ะ ใครอยู่กดตุนอาหารไว้หลายซะเนาะ ตายแล้วมาผากท้องอยู่เด้อเฮาซะ นะ มื้ออื่นนี่จังใดก็เบิ่งทรงนี่ ชุมเราคือสิได้มัดเหล็กขึ้นอยู่ตัวเทิงนี่ ตัวเทิงนี่ แม่น ตัวเทิงนี่แล้วสิได้โจะไว้ก่อนนี่ ให้มันแข็งก่อนนี่ สิได้ขึ้นเหล็กซ้ำเสา ขึ้นเหล็กขึ้น แล้วก็ตีแบบก่อนเลย เพราะว่าตัวนี้นี่แต่เมื่อวานนี้ว่ามันนี่ มันได้แล้วตัวนี้ แต่ว่าตัวนี้ยังนี่ แต่ก็ช่างอันนี้นี่ สิบ่มักกินเอ็มร้อย สังเกตเบิ่งนี่ เอ็มร้อยกินบ่ได้ เออ สำโพ สปอนเซอร์เด้อ คันซื้ออยากให้กินเด้อ เออ เอา อันเอ็มร้อยนี่กินบ่ได้แม่นบ่ เออ เบิดซองเลยบ่ฮะ กาแฟก็บ่กิน ข้อยกินก็ได้หรือเปล่า คือบ่เห็นกินเนี่ย ซื้อมาเห็นคือเอา อันไหน เอ็มร้อย เอ็มร้อยนี่ ยังบ่อยาก โอ้ นี่ กินก็บ่ปานได้นะ บ่มีผู้ญาตินี่เนาะ ของคนเดียวพุ่นเนาะ เออ ข้อยกินเลย ข้อยกินในเอ็มร้อยกินได้ เพราะว่ากินกับ เฮ้ย กินสปอนเซอร์กินได้ เออ เอ็มร้อยกินบ่ได้ กินแล้วมันเบียดหัวใจ โอ้ยเนาะ พอจังบ่เอาเมียดอก กาแฟก็กิน เออ โห กินแล้วนอนบ่ได้ แบบนี้ก็ตื่นเต้น ใจจนสิหลุด เออ ไปจ้ะ ไป มันค่ำแล้ว ไป เดี๋ยวนี่ไป ให้อันทางน้องน้อยเพิ่นนี่แหละ บ่ได้มีแนวเก็บแนวหยังไว้บ่ บ่ได้มีหยังแบบหยังเพิ่มเติมบ่ บอกเด้อ แต่ว่าน้ำเจ้าน่ะเบิ่งจะคือย่อยๆ เฮาว่า มันย่อย มันใช้ปรับๆ อยู่แน่น่ะน้อย นี่นะ ตอกใส่กระติกไว้เป็นหยัง มันแตกบ่จัก ทางบ่ดีแล้ว เพราะมันล่มเนาะ มั่วแล้ว มั่วแล้วติ รั่วแล้วเว้ย เออ เนาะ ใส่มื้อนี้ขี่รถจักรมาอยู่ติมื้อนี้ โดย เออ ขนมกับพ่อเจ้าคือบ่เมือว่ะ จ้ะ นี่นะ ตัวนี้กะ นี่ นึบคักคือทางนี่ เอาเมือคือเก่าแล้ว พ่อเรามานอนพี้เป็นมันตอนเช้าให้เราถือเขาเมือ ยันเราบ่จักน่ะ นี่น่ะ เราไปมานอนเด้สัน เออ จำได้จำหนึ่งบ่ได้กล้ากินเลยถ้าพ่อแล้วน่ะ จำบ่บอกอีหลี แม่นแหละ หลี เจ้าถือมากินซะ เอาไว้หลายมันมู่ได้ขนมนี่น่ะ เออ หลายมื้อมันก็ตกเนา เออ พอมันเป็นแป้งเด้ สามมื้อขึ้นไปแล้วก็ตกเนา มื้อที่สี่เนี่ย เป็นแป้งเด้ บ่ เราแต่ละมื้อเขาก็ให้เราถือเมือ มา แต่ว่าเมื่อคืนนี้เราบ่ได้มาเนาะ เด้อ เพิ่นลืม เด้อ เออ เมื่อคืนนี่ดำนาเมื่อยลืมฮอดตรอกคืน บ่ เราไปมาจะคืนนี่ เราบ่ได้มา เราบ่ได้มา โอ้ย เต็ม เอ้า คือไปยัง เอา โอ้ บาดนี่เนาะ นี่ก็ยังบ่ได้ซื้อนะ ของบอต้ายังบ่ได้ซื้อเนาะ ไป ไป จะไป โอเค โอเค ขอบใจ ขอบใจ Thank you thank you ติ เอาดีได้ พระล่ม พระล่มหัวแตกแล้ว เงินนิดหน่อยเลย โอ้ ฝนตก กระจองหาดิ เออ นี่ ตัวนี้ก็นี่ บ่เลย บ่แม่นเลย ใช่ยังบ่ได้จักกัน เออ คำนี้จนจื้อขึ้นนั่นฮูเลยพี่น้องเนาะ คุณนะ ผมไว้ในผม หาเบิ่งฮะ ใช้มาเวียด ไปหุ่นแล้ว แล้ว กระจอง เด้ ตากายนี่บ่น้อย ปอ หนู กระจองทะเลอยู่จนชนเลย ปอ กระโพดหน่อย ไอ้อัน ได้ฉายาน้องน้อยขี้ลืมอีหลีพี่น้องเนาะ จักมื้อแล้วนี่ เจ้าบอกว่าเจ้าบ่กล้าขี่ไปอันดงเห็น แต่เจ้านี่ไปฮอดกายฮอดดงเห็น แต่ก็กายฮอดฮ้านช่างนี่ ฮ้านช่างนี่มันบ่ทันได้ฮอดปั๊มน้ำจำฮ้านช่าง ยอมรับมาซะดีๆ แม่น ๆ นั่น เจ้าอย่าแก้ตัวว่าบ่มีเงินอีก อ้ายสิ อ้ายเจ้า อ้ายเห็นอยู่นั่นน่ะ หน่อย ย่ำตัวเอาหันอันนี้ได้ ผมก็สิมา เอ้ย เฮ้ย ไม่โทษใหญ่คนบ่วะ เด้ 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 เออ ส่งเสื้ออีกใคร เพื่อความปลอดภัย เอามา อ้ายเช็คกระเป๋าเงิน อาจจะว่าเจ้า บ่มีอีหลีได๋ บ่มีบ่มื้อนี้ บ่มี มันไปใช้ไวแท้ เอาก็มื้อนี้ก็ไปลงเห็น มื้อนี้ก็ลงไปซื้อกระดูกงัว ไปซื้อให้แม่ เอ้ย บ่ อย่ามาเช็ค บ่มีอะ สิมีบ่ มื้อนั้นอ้ายเห็น 20 ใบเขียว ซื้อแล้ว สองใบหม้อ ซื้อแล้ว เช็คไพ่เบิ่งไง เช็คเบิ่ง เออ เช็คเบิ่งฮะ โอ้ ลอยได้บ่ตาย โอ้ โอ้ ไปขี่ใกล้ถังน้ำมันกว่าเนาะ เออ บ่เกิน 50 พันดอก เขาเอาค่ามือนะ เพราะว่าอุปกรณ์มันเขาบ่ได้หยังเด้ แหกก็ได้ไป เออ ฮะ แหกก็ได้ มันมีแหละ เครื่องมันเท่าเขาหั่น เขาก็ใส่ มันบ่ได้ยากนะนี่นะ เฮ็ดอันนี้จ้ะ มันบ่ได้ยากดอกเวียด แต่ว่ามันงัดคือเก่า เฮาต้องให้เขาอันตัดนิ้วให้จักหน่อยซื่อนี่ ปลายมันนี่ เออ บอกเขาตัด เออ มันมักงัดกับอัน ตัด ยางโคก ตัด นี่ ตัวใดแหละ ฟืดๆ ตัดตัวใดแหละ บ่ได้นะ เป็นสัตว์หนึ่งจะเบิ่งในไลน์วันนี้นะ มันไปงัดไปได้จ้ะ นี่นะ ก็ดอดอยู่พี่ นี่นะ เอาใช่จ้ะ จบสิเบิ่งเอา โอ้ จบมันก็ต้องได้หันนี่พี่ได้นี่ เออ หั่น เรื่องใจได้กับตัวนี้พี่ได้นี่ เขาเอาบ่ฮอด 50 พันดอกน้อย เออ นี่หกเหลี่ยมไอ้มีนี่ เออ น้ำรถนี่ก็มี น้ำรถนี่ก็มี บ่มีหกเหลี่ยม มี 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 มีครบ มีบ่ มี มีกระดาษมือหนึ่งเฮ็ดไม่ เออ ครับ มือ มือ เออ ก็หนามันสั่นเลย เออ น้องน้อยขี้ลืมแล้วเนาะ ฉายาน่ะ มือใหญ่โพดเลย ตลอดอยู่ จำบอกบ่ฟังความ เดี๋ยว เดี๋ยว บ่เชื่อดอก อ่ะ เอาเงินให้ไว้ อ้ายยืมก่อนนะ อ้ายสิซื้อตักตัดหญ้า ป๊าบ เอาเงิน เงินเดือนได้ออก อ้ายสิใช้ปะ เงินได้ แหมเห็นอยู่มื้อนั้นเนาะ บ่ก็ซื้อน่ะ อ้ายน่ะอยู่บ่ อย่ายืม ไม่สิขอ ขอ บ่ยอมแล้ว ยอ มเลยดิ ไป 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 ป้า เสื้อเปียกคือบ่เอาเข้าให้เฮานี่ บ้ายืมกัน ไป ป้า โอ้ เป๊ปซี่ก็ถืกน้ำจนจาง เพราะกินบ่เบิด ฮู้ว่าหมู่กินบ่เบิดสิ กินดอกกัน โอ้ บ่ได้แล้ว มาจับเหยื่อข้าวต้มขนมนะ ขี่รถ มันเต้น มันตก เนี่ยก็ไม่ได้กิน เออ ไปไม่เอาในเกือบพุง มา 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 ไม่ มา เออ ลืมเลยเนาะ ไป โอเค จ้ะพี่น้องเอ้ยเนาะ กลับก่อน เพราะว่านี่ก็ 5 โมงละพี่น้องเนาะ 5 โมงกว่าๆ ละ เพื่อไปเพื่อมาพี่น้องเนาะ เอ้า อยู่ดีมีแฮงเบิดสุขุสุคนเด้อพี่น้องเด้อ สบายดีพี่น้อง บ๊ายบาย